자, 여기서 가는 경우의 수를 모두 다 찾으라고 했는데 여기 봐. 야, 이제 정석 그만하고. 정석 공부하니까 재밌어요? 아니요. 딴 거보다 정석이 한번 아, 그래요? 여러분 왠지 알아요? 1단어기 때문이요. 1단어기 역시 때문에. 1단어. 아니 근데 좀 설명 좀 해주면 시켜주는데. 1단어 예전에 다 했으니까 한번 해보라고 낸 거고 어차피 다시 시킬 거예요. 걱정하지 마시고. 자, 여기에서 이제 매스매틱스라는 말을 만들 수 있는 경우의 수를 세라 그랬는데, 자, 이걸 어떻게 보면 좀 편하냐면, 자, 이렇게 돼 있는 길로 봐봐. 이렇게 돼 길. 오케이? 이렇게 돼 있는 길로 보면 이런 길이 있는 거죠. 네. 맞아요? 그러니까 결국 이 길에서 요 길로 가는 경우의 수를 찾으라고 하는 게 질문이에요. 네. 이렇게도 갈 수 있잖아요. 네. 맞습니까? 그럼 여기서 우리 이런 거 어떻게 했죠? 예를 들어서 길 찾기 경우의 수에서 네. 이런 거 있었는데 여기 A라고 하고 B라 그러면 여기에서 A에서 B까지 가는 최단 경로의 경우의 수 이런 거 셀 때 어떻게 셌지? 이렇게 셌었지. 네. 오케이? 기억나니? 그래서 여기가 뭐였어? 2, 3, 4, 5 이렇게 셌었지. 기억나? 요게 이제 첫 번째 세는 방법이고 두 번째는 A에서 B로 가려면 하나, 둘, 셋, 넷 가로를 4번 가야 되고 맞아? 위로를 몇 번 가야 돼? 세로 3번 가야 되지. 얘를 일렬로 배열하는 방법의 수랑 같거든요. 얘들아 요거를 일렬로 배열하는 방법의 수가 몇 가지예요? 7개를 일렬로 배열하는 방법의 수. 얘들아 얘들아 만약에 3개 A, B, C가 있는데 요 A, B, C를 일렬로 배열하는 경우의 수. 아, 왜 이렇게 잘 안 보여요? A, B, C를 일렬로 배열하는 경우의 수 몇 가지죠? 6가지. 왜 6가지죠? 그거 간단해서 뭐라고 쓰죠? 3 곱하기. 이렇게 쓰는 거 알아요? 오 처음 봤어요. 이거 처음 봤어요? 네. 자, 요거를 이제 그렇지. 얘를 이제 팩토리얼이라고 불러요. 요 팩토리얼이라고 하는 것은 3 곱하기 2 곱하기 1을 말하는 거예요. 네. 그럼 7개를 일렬로 배열하는 경우의 수는 7 곱하기 4. 그렇지. 7, 6, 5 이렇게 해서 이거를 7 팩토리얼이라고 부르거든. 네. 근데 같은 게 4개, 3개 있잖아. 그럼 뭐로 나눠주면 될까? 4팩토리로. 4팩이랑 3팩의 곱으로 나눠주면 돼요. 그래서 요 길찾기 경우의 수를 우리가 두 가지 방법으로 얘기했거든요. 하나는 111 해서 하는 거랑 아니면 요 팩토리얼을 이용해서 계산하는 방법. 그럼 얘는 잘 봐. 얘는 지금 여기서 출발할 건데 여기 111 여기 2잖아. 네. 맞아? 근데 이렇게 세기가 좀 어렵지. 그러니까 얘도 결국 어떻게 되는 거야? 여기에서 이 몇 개 있어? 하나, 둘, 셋, 넷, 다섯. 네. 맞아? 근데 얘는 5개지. 그럼 전체 가로가 5개, 세로가 5개인 문자를 일렬로 배열하는 방법의 수랑 같겠지. 네. 그럼 답은 뭐겠어? 10 팩토리얼을 뭐로 나눠줘야 돼? 그렇지. 5팩 5팩으로 나눠주면 되는 거예요. 알겠습니까? 얘 계산하면 돼요. 얘는 19, 8, 7, 6 어차피 5팩은 다 약분되니까 5, 4, 3, 2 요거로 나눠주면 되죠? 그럼 5, 2, 10 3, 3, 9 4, 2, 8 6, 6에 36에 7 곱하니까 얼마예요? 7, 6에 42, 7, 3 250 이렇게 나오겠죠. 알겠습니까? 이게 답입니다. 네, 정리해 놓으세요. 8번. 네. 정석이요. 궁금한 게 있는데요. 네. 그러니까 한 문제랑 세 문제 하는데 어떻게 하는 거예요? 한 페이지에 네, 이따 내가 일일이 보면서 가르쳐 줄게요. 이상하면. 이상이요? 이상하면 별로 안 이상한데? 근데 하나. 문제수는 세 문제 이하로 하라고 한 거는 노트를 여유 있게 쓰라고 한 거고 빽빽하게 쓰지 말라는 뜻이야. 공간이 많이 남으면 네 문제를 해도 상관없어요. 자, 11번 답이 뭐 나왔어? 지워도 돼요? 아니요. 야, 빨리 잘 정리해놔. 나중에 시험 볼 거야. 됐어요. 네, 10번도 해야 되는데. 10번이요? 10번 내가 알려줬잖아. 했어요. 답 뭐 나왔어? 86. 10번 안 안 했어요? 했을 거예요? 안 했어? 10번 안 했어. 아 36. 아니 이거 엄청 큰데 숫자? 2,500원. 빨리 와. 아 뭐야 나 이거 왜 이상하게 나왔어? 책을 맡겨놨거든요. 안 줘요, 새끼들. 누가? 그 밑에 그 천안도선가 거기. 그래서 오늘 방금 산 거야? 아니 그래서 방금 요라고 없고. 정석 언제 샀어? 어? 정석은 안 사. 언제 샀어? 아니 미리 사 가고 한 거야. 야, 정석 숙제 했어? 네? 저도 안 한 거야? 오늘 샀다니까요. 너 숙제 안 했니 그러면? 품절했어요, 그치? 그래? 품절했었다니까요. 그렇구나. 큰일이네. 수리통합. 안 가져가. 씨. 너 안 갖고 왔어? 하는 거죠 오늘. 매주 가져야지. 매일매일 가져야지.
이제 일상이 수통 정석이에요? 일단 수통 좀 빨리 해야 될 것 같아요. 오 씨. 정통. 누구 뭐 갖고 왔어? 정성 하나? 예. 가방에 뭐 들어? 같이 봐. 문제 적어. 옆에 거 보고. 이상한 거 많이 들어있어. 아니, 그림 그리기가 더 어려운데. 자, 이렇게 몇 개의 점이 있죠, 지금? 5, 6, 7, 21, 24, 27. 27개의 점이 있는데 여기서 세 점을 꼭지점으로 하는 삼각형의 개수가 몇 개냐고 물어봤어요. 네. 그럼 내가 지난번에 어떻게 한다 그랬냐면 27개 점 중에서 세 점을 고르지. 네. 근데 거기서 뭐 빼주자 그랬어? 일직선상에 있는 세 점을 고르는 경우의 수 빼주자고. 야, 정석 그만해. 여기 봐. 정석 이따 할 시간 줄게. 잘 봐. 잘 봐. 여기 봐. 그러면 전체 경우의 수가 어떻게 돼? 27, 26, 27개 중에서 3개의 점을 고르는 경우의 수가 전체 경우의 수죠. 근데 여기에서 일직선상에 있는 세 점을 고르는 거 빼주자고 했거든? 자, 그런 게 몇 개 있을까? 51개. 잘 봐. 근데 그럼 여기에서 이 세 점 중에 세 점 고르는 거 하나. 맞아? 네. 그 다음 여기 몇 개 있어, 점? 그래서 7개 중에서 세 점 고르는 거. 7개 있잖아. 여기도 있지. 곱하기 3. 됐어? 여기서 세 점 중에 세 점 고르는 거 하나. 됐어? 그 다음 또 어떻게 세야 돼? 그럼 여기서도 세 점 중에 세 점 고를 수 있잖아. 네. 그럼 여기서 하나지. 그리고 하나가 몇 개 있어? 하나, 둘, 셋, 넷. 맞아? 그 다음에는 대각선. 여기 하나, 둘, 셋, 넷, 다섯 개의 점 중에 세 점 고르는 거 몇 개 있어? 3개 있지. 됐어요? 그럼 이건 지금 뭘 센 거냐면 그러니까 어떤 기준을 잡고 세줘야 되는데 그냥 세면은 무턱대고 세면은 너무 어렵거든요. 얘는 기울기를 기준으로 좀 세봐. 그럼 기울기가 0인 거 처음에 센 거고 기울기가 무한히 큰 거 센 거죠. 네. 그럼 이번에 뭐 도 있냐면 이렇게 세 점을 고르는 경우도 있어요. 네. 그럼 이렇게 세 점을 고르는 경우는 어떤 거죠? 기울기가 1이 되는 걸 말하는 거거든. 그럼 기울기 1이 되는 거 뭐 있어? 여기 하나. 그다음 여기 네 개 중에 세 점 고르는 거. 여기 4개 중에 세 점 고르는 거. 그다음 여기 세 점 중에 세 점 고르는 거. 이게 또 세야 돼. 그럼 여기다 이제 그거 여기다 쓰자. 플러스 4개 중에 3점 고르는 여기 하나. 그다음에 4개의 점 중에서 세 점 고르는 게 몇 개 있어? 4개. 하나, 둘. 그다음에 셋, 넷. 또 있어요? 4개죠. 여기도 있잖아. 맞아? 4개. 4개. 그 다음에 세 점 중에 세 점 고르는 거는 여기도 있었고 그다음 여기도 있었지. 네. 맞아? 이거 어려워. 잘 봐. 그럼 2개지. 그 다음에는 반대로도 있지. 그러면 기울기가 이거는 1인 거 센 거잖아. 네. 그럼 기울기가 마이너스 1인 것도 있지. 이런 것도 있잖아. 그럼 그것도 몇 개일까? 똑같겠죠? 곱하기 2 하면 되겠네. 얘는 그러면. 오케이? 그럼 여기에서 묶어서 곱하기 2. 됐어? 네. 그 다음에 또 뭐 있을까? 없잖아. 없을까? 잘 봐봐. 이런 것도 되지 않아? 요거 고르는 거. 아, 그렇네요. 그럼 이건 기울기가 얼마인 거? 네. 이거 얼마야? 잘 봐봐. 5분의 기울기가 2분의 1인 거지. 그럼 기울기가 2분의 1이 되게끔 고르는 경우에서도 빼줘야 되거든? 그럼 기울기가 2분의 1인 거 몇 개 있죠? 하나, 그 다음에 둘, 그 다음에 이거 되죠? 셋, 그 다음에 넷. 또 있어요? 없죠? 여기서는. 그 다음에 하나, 둘, 셋. 요거 가능한가요? 네. 요거 가능하죠? 5. 또 있습니까? 없을 것 같아요. 없네요. 그럼 요건 5개네요. 그럼 반대로도 5개죠. 네. 맞아요. 반대로도 요거랑 요거 고르는 거 하나. 그 다음에 요거랑 여기 했어야 되는데 없으니까 그냥 반대로도 5개. 오케이? 그러니까 10개. 됐어? 왜? 그 다음에는 그 다음 또 있어? 또 있어요? 또 있어? 한번 봐봐. 기울기가 예를 들어 3분의 1인 거 되나? 여기 하나, 둘, 셋. 그럼 예를 들어서 요 점이랑 요 점이랑 요 점 하면 되나? 그럼 되지. 가능하지. 기울기 3분의 1인 것도 가능하지. 네. 요거 하나 가능하지. 또 반대로도 하나 있지 그러면. 네. 여기서 이거랑 이거. 됐어? 그럼 2개. 아마 요걸 빼주면 답이 나올 것 같거든? 한번 답을 계산해 볼까? 답이 되게 복잡해요. 답이 2732가 나와야 되거든요. 근데 선생님 빠뜨리고 셀 가능성도 좀 큽니다. 27C3 어떻게 계산한다고 범사야? 27, 26, 25를 3, 2, 1로 나눠주지. 그럼 3, 9, 27, 자 13. 자 니네 계산기 잘 쓰잖아. 이거 답이 얼마야? 계산기 써요? 이게 몇이냐? 산산기. 산산기. 이거 계산기 쓰면 얼마냐? 25 곱하기 13. 쌤은 계산 못해요. 3, 5, 15. 2925요. 2000. 2920. 5 아니에요? 2925야? 오케이. 여기에서 몰라 나도 계산해봐야 돼.
여기 1이고 야 7C3은 얼마야? 이런 거 뭐 계산기 쓸 필요 없지. 3이 1로 나눠버리면 7호 35냐? 그럼 35 곱하기 3이니까 얼마야? 105. 그 다음 여기 5. 그 다음에 5C3은 얼마였지? 5. C가 뭐예요? 콤비네이션. 아, 그렇지. 10 곱하기 3이니까 30. 그 다음 얘는 4C3은 4잖아? 네. 그럼 4, 4, 16, 18, 19, 38. 됐어? 네. 그 다음 여기 12. 요거 다 더한 거 빼주면 답이 나오는지 해볼까요? 자, 그럼 요거 계산하면 50이죠. 85, 190, 191. 틀린 거 같은데? 틀렸냐? 네. 자, 그러면 4. 나와요. 그래? 172. 그러면 1, 3, 맞아, 근데요. 2734죠. 이렇게 하면. 두 개. 맞아요? 자, 두 개를 뭔가 빼먹은 것 같아. 두 개. 두 개가 어디 있을까? 저기 콧구멍이요. 아니, 잘 봐봐. 아, 쌤. 이거 이렇게 어디? 이렇게 어떤 거? 3분의 1짜리. 여기서도 기울기가 2인 걸 아는데. 예. 요거. 맞아? 요것도 있지. 기울기가 2인 거. 요거. 하나. 그럼 반대로도 있지. 그래서 두 개를 더 빼줘야 돼요. 그럼 답이 2732가 답입니다. 아시겠습니까? 그래서 요거는 나중에 이제 고등학교 2학년 가면 확률과 통계라는 거 여러분들이 배우게 되는데 실력 정석에 이거보다 훨씬 쉬운 문제가 있어요. 그러니까 이게 훨씬 어렵습니다. 알겠습니까? 이것도 시험에 나와요? 나중에 여러분들 시험 볼 때 낼 거예요. 쌤, 근데 저 궁금한 게 있어요. 네. 쌤, 만약 이 문제를 방금 모르고 풀었다면 틀린 거 아니에요? 아, 틀릴 수도 있겠죠. 예. 틀릴 수도 있죠. 맞춰서 풀것 같아요. 시끄러워. 그러니까 빠뜨리지 않고 셀 수 있는 연습을 여러분들이 충분히 해야 돼요. 이해했어요? 틀려도 뭐. 쌤, 이거 편집할 거죠? 틀린 거. 아니? 야, 틀린 걸 찾아내는 게 수학 공부야. 네. 너 안 적어, 범서 빼빼 적으니까. 뭐가 돼요? 다 적어, 너 거기 옮겨 적어 놓을 거 아니야. 몇 번이요? 지금 10번 했어. 야, 25번까지 해오라고 했잖아. 1교시 안에 끝내야 되는데. 못 끝내요. 이해하나요? 유미 이해하니? 빨리 정리해봐. 요 플러스 일로 가는 거다. 일로 이렇게. 이렇게만 써놓으면 이게 뭘 의미하는지 잘 모르니까 어떤 걸 기준으로 세는지를 잘 정리해놔. 지워도 돼요? 수리통도 나중에 시험 볼 거예요. 네. 진도도 나가야 되고 할 게 됐다 맞네요. 실동하면 안 하면 돼요. 수리통은 어떻게 하냐? 언제까지 써야 되는 거예요? 다음 주 월요일. 다음 주 월요일 1풀 사야지. 아니, 너 내신 봐야 되잖아. 다 틀렸다. 어? 아니 뭐 책 사라고 엄마 용돈 줬다며. 에, 어서. 이것만이에요. 그걸 말로만 용돈 내지 빚이에요, 빚. 아 빚이야? 무섭네. 나중에 너가 효도하면 되지. 쌤, 그러면 이 일풍이랑 수통이랑 이거랑 같이 나가는 네, 같이 나갈 거예요. 더럽네요. 음수와 돈. 자, 11번은 잘 봐봐. 평면상의 어떤 두 개의 직선도 서로 평행하지 않고 세 직선도 한 점에서 만나지 않는 n개의 직선이 평면을 여러 개의 영역으로 분할하고 있을 때 이 넓이가 유한한 영역의 개수를 구하라고 했거든. 무슨 말인지 이해하나요? 그럼 잘 봐봐. 예를 들어 이런 평면이 있는데 어떤 선을 하나 그었어. 이게 평면이 몇 개로 분할돼요? 두 개로 분할되잖아. 내가 이거를 A1이라고 할게. 한 개의 선을 그어서 만들어내는 분할되는 평면의 개수의 최대값. 내 말 이해하니? 이건 1이야. 자, 그럼 두 번째는 두 개의 선을 그어서 분할하는 평면의 개수의 최대값을 A2라고 정의할게요. 그럼 몇 개죠? 그렇지, 4개죠. 얘를 이렇게 그었으면 이건 최소값이지. 맞아? 근데 얘를 이렇게 교차되게 그어버리면 평면의 개수가 제일 많이 늘어나잖아요. 그러니까 A2는 4예요. 그러니까 거기 문제에서 유한한 영역의 개수의 최대값을 구하라가 질문이야. 문제를 바꿔야 돼. 이하니? 개수의 최대값. 여기 문제를 바꿔줘. 최소값은 쉬우니까. 그럼 만약에 세 번째는 세 개를 그어서 평면의 개수의 최대값은 얼마냐라는 거예요. 어떻게 되죠? 이게 두 개 그어져 있어. 그럼 어떻게 그으면 돼? 우선이랑 맞다. 그렇지, 이렇게 그어버리면 되지. 그럼 얘는 몇 개죠? 하나, 둘, 셋, 넷, 다, 7개 나오잖아요. 이렇게. 맞아? 그럼 이게 어떤 규칙성을 갖는지를 여러분들이 좀 판단을 해야 되는데 눈에 보입니까? 네. 어떤 게 눈에 보이죠? 자, A의 n 플러스 1은 AN에다가 어떻게 하면 될까요?가 나의 질문이야. 그렇게 안
안 보여요 칠판이. 실밥 안 보여? 그 때문에 제가. 그럼 일로 와 앞으로. 플러스 3. 3 아니야. 쌤, 저거 네. 맨 첫 번째 거 어. 저 2 아니에요? 그렇지 2죠. 네. 2 플러스 3 플러스 4 플러스 5 플러스. 그렇지 여기서 일로 갈 때는 플러스 2지. 여기서 일로 갈 때는 플러스 3이지. 그다음 뭘 것 같아? 4. 플러스 4라는 거 이해하니? 느낌 오니? 네. 느낌 오지? 그럼 얘는 뭐라 쓰면 될까? an 플러스 1 an 더하기 뭐라 쓰면 될까? 야 1 집어넣어봐. a2는 a1 플러스 2래매. 그럼 얘를 n에 대해서 나타내고 싶으면 뭐라고 쓰면 돼? 2 플러스 n이요? 아, 2 플러스 n 아니죠? n 플러스 n 플러스 1이죠. 오케이? 이해하나요? 요런 걸 만족시켜요. 요런 식을 우리가 나중에는 뭐라고 부르냐면 점화식이라고 부르거든요. 뭐 이름을 지금 아는 건 별로 중요하지 않아요. 점화식. 불을 붙이는 식. 알겠어? 자, 점화식이라고 하는 건 뭐냐면 자, 점화식이라는 거 이름은 지금 당장 중요하지 않은데 요런 식을 만들 수 있어야 돼. 그럼 내가 다시 물어볼게. 규현아, AN이라는 게 뭐라고? AN이라는 거의 뜻이 뭐라고? 어떤 평면이 있는데 n개의 직선으로 그 평면을 분할하는 영역의 개수의 최대값. 이걸 AN이라고 한 거지. 그럼 AN 플러스 1의 정의는 뭐야? n 플러스 1개의 직선을 이용해서 그 영역을 분할하는 영역의 개수의 최대값을 말한 거죠. 그 둘의 관계식을 우리가 점화식이라고 부른 거예요. 내 말 이해합니까? 그럼 여기서 뭘 찾으라는 게 질문이냐면 이걸 이용해서 AN을 구하라고 하는 게 질문이거든. 자, 이제부터 이제 계산인데 잘 봐봐. 이제부터 계산인데 이런 계산 우리가 하진 않았어요. 배워본 적이 없어. A2라고 하는 건 A1 플러스 2고요. A3이라고 하는 건 A2 플러스 3이죠. A4라고 하는 건 A3 플러스 4 이렇게 나갈 거 아니야. 이랬을 때 내가 찾고 싶은 게 AN을 구하라는 게 질문이거든. 그러면 잘 봐봐. 요 A2 대신에 얘를 집어넣어 볼 거예요. 그럼 얘는 어떻게 돼요? A1 플러스 2 플러스 3이죠. 여기 봐. 여기 봐. 이해하니? 그럼 얘는 뭐라 쓰겠어 내가? A1 플러스 2 플러스 3 플러스 4. 그렇지. A1 플러스 2 플러스 3 플러스 4라고 쓰겠지. 내 말 이해하니? 그럼 요 AN은 뭐라고 쓸까? A1 플러스 2 플러스 3 플러스 4 플러스 어디까지 갈까? n까지 가겠지. n까지. 이해하니? 근데 A1은 문제에서 뭐였지? 2였지. 그럼 2였으니까 내가 이거를 계산해 줘야 되거든. 이 괄호를 이렇게 슬쩍 쳐볼까? 그럼 너희 혹시 이거 알아? 2부터 n까지 더하면 값이 얼마인 줄 알아? 자, 그러면 1을 여기도 넘겨봐. 그러면 1까지 넘겨보면 1부터 n까지 합이 얼마인 줄 알아? 1 플러스 어. n 어. 1 2분의 n 개로 2분의 n 제곱. 그렇지. 그래서 얘는 이게 얼마냐면 2분의 n의 n 플러스 1이에요. 여기까지 이해하나요? 네. 그래서 내가 구하고자 하는 답은 2분의 n제곱 플러스 이렇게 좀 써줄 거야. 2분의 1 n제곱 플러스 2분의 1 n 플러스 1이 답입니다. 와. 알겠습니까? n개의 직선을 이용해서 그 영역을 분할할 수 있는 영역의 개수의 최대값. 이게 답이에요. 이해했어요? 정리해보세요. 자, 이런 걸 나중에는 뭐라고 부르냐면 개차수열이라고 이름을 붙여요. 근데 뭐 그 이름은 당장 중요한 건 아니고요. 점화식이랑 이 점화식을 만들 수 있는 거랑 얘를 계산할 수 있는 게 중요한 거예요. 정리해봐. 이거 언제 다 해? 망했어, 씨. 네, 네? 저기 네. 밑에 맨 밑에서 세 번째에서 음. 그 다음 거 어떻게 되는 거예요? 자, 이게 지금 예를 들어서 1부터 n까지 합이라는 거는 1부터 우리가 10까지 합을 구할 때는 11이 5개 있는 거죠. 얘도 마찬가지예요. n 플러스 1이 2분의 n개 있다고 생각한 거예요. 자, 이거 끝에 이해했어요? 이 둘이 더한 게 5개 있는 거랑 근데 그건 n이 짝수일 때만 그렇지. n이 짝수일 때만 되잖아. 근데 n이 홀수일 때도 돼요. 왜요? 계산해보면 되는데 이게 맞아요. 범서 이해해? 네. 정리해봐 범서야. 책 좀 갖고 다니고. 그래서 답이 뭐라고요? 이거라고. 답만 적어놓지 말고. 자, 안 보여? 동감아? 우리가 못 맞춘 확률에서. 그렇지. 12번은 명중할 확률이, 자, 명중할 확률이 뭐라고 나와 있냐면 5분의 4랑 4분의 3으로 나와 있잖아. 두 사람이. 근데 적어도 한 사람이 명중할 확률을 구하라고 했으니까 적어도라는 말이 있으면 어떻게 하지? 아예 못 맞출 확률을 빼주면 되지. 그럼 1에서 아예 못 맞출 확률이 얼마야? 5분의 1이랑 4분의 1. 그럼 답은 20분의 19 이렇게 나오겠죠? 쉬운 것도 있어요. 예. 하나만 씩. 13번도 쉬워요. 13번도. 자, A, B 두 팀이 총 7번의 경기를 해서 4번을 먼저 이기면 우승팀이 되는데 현재까지 5번의 게임이 진행이 돼서 A가 2번 이기고 그다음 B가 3번 이겼대. 그랬을 때 남은 경기에서 비기는 경우가 없다고 할 때
B팀이 우승할 확률을 구하라는 게 질문이죠. 그럼 4번 먼저 이기면 끝난다 그랬잖아요. 그럼 B는 한 번만 이기면 되죠. 그럼 B가 우승하지 못하게 되는 A가 다 이겨서 끝나는 경우를 빼주면 되겠네요. 얘도 마찬가지로. 맞아요? 그럼 답은 뭐가 있어요? 2분의 1 곱하기 2분의 1 곱하기 4분의 1 아니에요? 그게 이제 1에서 그걸 빼줘야 되죠. 그렇지. 답은 역시 1에서 2분의 1 곱하기 2분의 1을 빼주니까 답은 4분의 3이죠. 쉽죠? 이게 쉬운 문제도 있어요. 14번도 좀 쉬울 것 같은데? 그래요? 5자리의 정수를 만든다. 14번은 5자리의 정수를 만들고 작은 수부터 차례로 나열하려고 하는데, 자, 이렇게 나열하는 걸 뭐라 하는지 알아? 1, 2, 3, 4, 5. 이거 다음에 나와야 되는 숫자가 뭐야? 작은 순서대로 나열했을 때. 아니지. 1, 2, 3, 4, 5밖에 숫자가 없어. 1, 2, 3, 4, 5밖에 숫자가 없는데 처음에 이게 나열이 됐어. 1. 2, 3, 5, 4. 그렇지. 1, 2, 3, 5서 이렇게 나열되겠지. 맞아? 자, 이렇게 배열하는 걸 우리가 사전식 별법이라고 하거든. 이게 사전식 별법인데, 자, 문제는 75번째 나타내는 수를 구하라는 게 문제거든. 자, 그러면 맨 앞에 잘 봐. 그냥 잘 봐봐. 맨 앞에 1로 시작하는 요 5자리 숫자의 개수는 몇 개야? 잠시만요. 5, 4, 3. 4 곱하기 14. 그렇지. 이게 4 팩토리얼이지. 그러니까 24개예요. 알겠어요? 내가 구하고 싶은 게 지금 75번째 나타내는 수가 뭐냐고 물어봤잖아. 이해했어? 맨 앞에 2로 시작하는 것도 몇 개겠어? 24개. 그렇지. 여기도 4팩이니까 24개예요. 그러니까 아직 75번째 나타나는 수가 나타나지 않았어요. 그럼 3일 때도 마찬가지 몇 가지죠? 24. 그럼 다 다음 얼마예요? 72. 그러면 이제 4로 시작하는 것 중에 답이 있겠네요. 그러면 4, 그 다음 뭐죠? 1, 2, 3, 5. 그 다음 숫자는 뭐야? 1, 2, 5, 3. 그 다음은 1, 3, 2, 5. 요게 75번째 수겠죠. 그래서 이게 내가 구하고자 하는 답이에요. 4, 1, 3, 2, 5. 알겠습니까? 그럼 고딩 애들은 이걸 한 번도 안 보인다는 얘기를 잘 안 했었던 것 같은데. 얘네들은 아 그래? 근데 어둡다고는 얘기했던 것 같아. 자, 15번 지운다. 오늘 그 뭐지? 이제 학원 강사들도 교육을 1년에 한 번씩 하거든요. 그래서 저희 충남 교육문화원 학생회관 그래서 교육을 했는데 저번에 거기서 문제 있지 않았어요? 어디에서? 거기 강사가 진짜 됐어? 무슨 소리 했다고? 색드립 쳐가지고 그거 몰라. 잘 모르겠어 그거는. 근데 가서 뭐 가서 이제 교육 받았지. 그러니까 강사인데요? 강사들도 교육 받아요. 수학 교육 받았어. 그러니까 이제 갑자기 막 범사고 여기 쓰러졌어. 그때 위급한 상황에 대해서 어떻게 대처를 해야 되느냐. 그래서 따귀를 때리고 심세 뭐야 그 제세동기를 갖고 와가지고 충격을 줘서. 우리 학교에 우리 학원에 그런 거 있어요? 제세동기 있죠. 7층에 있을 거예요. 불 났을 때 어떻게 대피해야 되느냐 뭐 이런 거. 70까지 내려가야 돼요? 뭐 모르겠어. 그냥 범서 들고 가면 되지 뭐. 아니 범서 쓰러지면 뭐 범서 들고 가면 되지. 너 쓰러지면 내가 야 15번 어려워. 잘 봐. 근영아 15번 했어? 아니요. 잘 봐봐. 가로 세로가 1과 2인 직사각형의 블럭과 한 변의 길이가 2인 정사각형의 블럭으로, 그러면은 자 지금 어떤 블럭이 있는 거냐면 지금 세로의 길이는 2고 가로 길이는 이런 블럭과 그 다음에 정사각형의 블럭이 이렇게 있대. 얘네들이 이용해서 가로가 7이고 세로가 2인 직사각형 모양의 벽판을 만들려고 하는데 그 경우의 수를 구하래. 자 그럼 얘도 우리가 어떤 걸 할 거냐면 아까 얘기했었던 것처럼 점화식을 한번 만들고 싶거든. 자 점화식을 만들어서 이 관계식만 세우면 답을 쉽게 구할 수 있어. 자 그럼 그게 무슨 말이냐면, 자 예를 들어 A1이라고 하는 걸 뭐로 정의할 거냐면, 세로 길이는 다 2로 정해져 있으니까 가로 길이가 1인 그런 블록을 만드는 경우의 수, 얘네 두 개를 이용해서 가로 길이가 1인 블록을 만드는 경우의 수, 얘는 몇 가지밖에 없어요. 가로 길이가 1이라는 거. 가로 요 길이처럼 1인 거, 얘는 무조건 한 가지밖에 없죠. 얘밖에 이용할 수 없잖아요. 네. 그럼 만약에 가로 길이가 2인 거는, 가로 길이가 2인 거는 얘를 이렇게 두 개 붙이든가 아니면 얘를 이용하든가 아니면 얘를 어떻게 해도 돼. 얘를 이렇게 나와도 돼요. 이렇게 나와도 돼요. 이해했어요? 그럼 몇 가지요? 얘는 세 가지죠. 네. 맞습니까? 이해하나요?
지금 가로 길이가 4인 걸 어떻게 3인 걸 어떻게 쓸 거냐면 잘 봐봐. 그럼 가로 길이가 3인 거는 여기 봐. 근영아 여기 봐. 죽여버린다. 여기 봐. 처음에 1인 게 하나 있어. 그날 여기에다 뭐 붙이면 돼? 2인 것짜리 붙이면 되지. 그럼 2인 것짜리 붙이는 게 몇 가지였어? 세 가지. 2인 것짜리 붙이는 게 세 가지였잖아. 네. 근데 그 1인 거를 여기다 붙여도 되고 여기 옆에다 붙여도 되지. 네. 그럼 뭐라고 쓰면 될까? 5가지. 어? A3이 얼마라고? 7가지. 7가지야? 잠깐만. 6가지. 2A2 아닌 것 같은데? 2 플러스 5가지지. 5가지. 5가지 나와야 돼. 5가지. 알겠어? 네. 그럼 얘네들을 이용해서 우리가 뭘 하고 싶냐면 요 가로 길이가 n 플러스 2가 되도록 하는 요 직사각형을 만드는 경우의 수를 셀 거거든. 얘도 어떻게 셀 거냐면 똑같이 해볼게. 지금 한 것처럼 가로 길이가 n 플러스 2라면 여기가 n인 게 있어. 잘 봐. n인 게 있을 때 여기 추가되는 게 2인 게 이렇게 추가되는 방법. 아니면 1인 게 이렇게 추가되는 방법. 그 다음 2인 걸 하나 붙이는 방법 이렇게 되지. 그럼 내가 질문하는 게 뭐냐면 가로 길이가 n 플러스 2가 되게 직사각형을 만드는 경우의 수는 가로 길이가 n인 거랑 가로 길이가 n 플러스 1인 거의 합으로 나타내라는 게 질문이거든요. 그러면 요 가로 길이가 n인 거에서 요거랑 그 다음에 뭐 여친은 지금 여친한테 사랑해 자기야. 가로 길이가 n인 거에서 가로 길이가 n인 거에서 몇 개? 어떻게 하면 돼? 이거 어떻게 써? 야, 안 꺼? 끌게. 여친이 너무 사랑한대요. 나가 뒤지라고. 야, 이 답이 뭘까? 가로 길이가 n 플러스 2인 직사각형을 만드는 경우의 수를 얘네들로 나타내 보래. 뭐 어떻게 쓸 수 있을 것 같아? 그게 질문이야. 아니 진짜 게임에 나오는 NPC 같아. 누구? 이거요. 여기에다가 이게 이해가 가야 되는데 요거 이해하냐? 예. 거짓말하지 마. 제가 무슨 말이에요? 자, 가로 길이가 n 플러스 1인 게 있어. 네. 가로 길이 n 플러스 1인 거에서는 무조건 요거밖에 추가할 수가 없어. 네. 그러니까 여기 경우의 수에 이 경우의 수 따로 더하는 거고 가로 길이가 n인 거의 경우의 수에서는 이렇게 하는 거 있고 아니면 세로를 이렇게 두 개 붙이는 거 있잖아. 그러니까 두 가지가 있으니까 2인을 한 거야. 알겠어? 알겠어요. 네. 그래서 이런 식으로 우리가 점화식이 만들어진다고. 여기서도 성립합니다. n 대신에 1 집어넣어 볼까요? 그러면 2 플러스 3이니까 5 나오죠? 맞아요? 그러니까 요 점화식을 만들어냈으면 그 다음 우리가 하는 게 뭐냐면 7인 걸 만들어내려면 그럼 A4는 얼마죠? 하나씩 집어넣으면 돼. 여기다 뭐 집어넣으면 돼? 2 집어넣으면 되잖아. 그럼 2 곱하기 3 플러스 5잖아요? 그럼 얼마요? 11이죠. 맞아요? A5는 2 곱하기 11 플러스 얼마죠? 5잖아요. 맞습니까? 아니다. 2 곱하기 5 플러스 11이잖아요. 그럼 얼마예요? 21이죠? 맞습니까? A6은 2 곱하기 11 플러스 21이죠. 얼마예요? 22 더하면 43이냐? A7은 2 곱하기 21 플러스 43이죠? 그럼 얼마냐? 42랑 43 더하니까 85 이렇게 나오는 거예요. 이렇게 찾으면 돼요. 그러니까 요 점화식을 얘들아 이거를 증명할 수 있는 게 중요해. 다시 한번 얘기할게. 얘 뜻이 뭐라고? 가로 길이가 n 플러스 2인 직사각형을 만드는 경우의 수인데 그럼 가로 길이가 n인 직사각형에서 가로 길이가 n인 여기는 세로 길이 무조건 2잖아. 가로 길이가 n인 직사각형에서 이렇게 가로로 두 개를 붙이든가 세로로 두 개를 연결해서 할 수 있으니까 2AA를 쓴 거고 가로 길이가 n 플러스 1인 직사각형에서는 여기 n 1인 거를 하나 더 붙일 수밖에 없으니까 그냥 a n 플러스 1이라고 한 거예요. 그래서 얘네들의 합으로 얘를 나타낼 수 있다는 거죠. 이거 이해하니? 현지 이해하니? 어렵네요. 어려워요. 유민 이해하니? 이거 어려운 점화식이야. 이거 이해 못하면 안 돼. 다시 한 번 더. 그러니까 가로 길이가 n 플러스 2인 직사각형을 만드는 경우의 수를 구하고 싶은데 그럼 가로 길이가 n인 직사각형의 경우의 수에서 가로로 두 개를 붙이든가 세로를 두 개 붙이든가 하는 방법이 있잖아. 네. 그러니까 곱하기 2를 한 거라고. 이해했어? 그다음 얘는 an 플러스 1이라고 가로 길이가 n 플러스 1인 직사각형에서는 n 플러스 2를 만들기 위해서는 붙인 거 1인 거 하나 더 붙이는 거 방법밖에 없잖아. 그러니까 얘거나 이거랑 똑같다고. 오케이. 알겠어? 정리해봐. 이해하니? 그게 답이에요? 네, 그래서 H를 구하라고 했으니까 답은 85죠. 이 점화식을 쓰라고 하는 거를 시험에 낼 거예요. 그냥 이해하니? 그냥아 이해하니? 이거랑 똑같은 거면
똑같은 거 낼 거예요. 저 정하시고. 이런 관계식을 정화식으로 부른다고. 네. 네? 근데요. 네. 그 n에다 t에 대입하는 거 아니에요? n에다가 7? 그러니까 A7을 구하는 거죠. 네. A7을 구하기 위해서 하나씩 다 이용해서 집어넣고 찾은 거죠. 쌤 그 지금 핸드폰 하는데요? 그거 뭐 거예요? 내 거야? 저 그럼 왜 가지고? 창규 이해하니? 이해요. 나도요. 그냥 이해해? 지운다? 그럼 16번 풀어봐. 16번은 똑같은 거예요? 아니 다른 건데. 아, 왜 이렇게 어려워? 같이 봐. 같이 봐. 뭘요? 16번 문제 선생님 정석이 어려워요. 쓸통합이 어려워요. 비슷해. 필수하면 진짜 어려운 거 같은데. 아야 정석이 니네가 아직 제대로 안 해서 그래. 6단원까지 쉬워. 2단원부터 맞아. 그거 상현이가 그랬어요. 6단원까지 쉬워. 2단원부터 끝인가? 오늘은 막 정석 2단원까지 하는 거예요? 다음 주까지? 그래야겠지? 다음 주 월요일까지요? 네. 자 16번 봐봐. 자 문제가 뭐냐면 친구 3명이 모여서 장기를 두는데 먼저 2승을 하는 사람이 나머지 2사람에게 심부름을 시키기로 했대. 처음에 2사람이 장기를 두고 다음번엔 이긴 사람과 쉬었던 사람이 장기를 두는 방법으로 한다면 A에게 첫 판에서 장기를 두거나 쉬는 것을 선택할 기회가 주어졌을 때 어떤 것을 선택하는 것이 유리한지 쓰래. 어떻게 할 것 같아 너희 같으면? 단계를 그만해줘. 처음에 무조건 둘 것 같아? 당연히 그거죠. 무슨승이죠. 처음에 쉰다? 네. 자 A, B, C라고 해볼게. 그러니까 얘한테 지금 선택권을 준 거야. 너 처음에 쉴래? 아니면 처음부터 장기 둘래? 만약에 네가 장기 둬서 이기면 다음 애랑 계속 붙는 거고 쉬면은 다음번에 이긴 애랑 붙어서 하면 된대. 이런 게임을 한대. 그래서 몇 판 이기면 끝난대? 2승을 하면 끝난대. 그럼 이 확률을 구하라는 문제거든. 2승. 창규야 그럼 어떻게 계산할까? 자 그러면 잘 봐봐. 처음에 A가 뒀어. 그래서 A가 이겼어. 맞아? 처음에 A가 이기고 그 다음 번째도 A가 이겨서 A, B랑 만약에 싸웠어 처음에. 그래서 A가 이겼고 그럼 A가 이겼으니까 A랑 C랑 또 싸워서 A가 이겼어. 이렇게 해서 승부가 다 날 수도 있지. 이렇게 되는 확률은 얼마야? 이길 확률은 다 2분의 1이잖아. 그러니까 4분의 1이지. 근데 그런 경우가 몇 가지 있어. A, B 싸울 수도 있고 처음에 A, C랑 싸울 수도 있으니까 곱하기 2지. 네. 맞아? 그 다음에는 여기 봐. 여기 얘들아 집중 못하냐? A가 처음에 이겼어. 근데 A, C랑 싸우다가 C가 이겨버렸어. 오케이? 네. 그러면 C가 이겼으면 C는 B, C랑 또 싸워야 되지. 네. 그럼 이번에는 C가 이기면 안 되고 B가 무조건 이겨야 되지. 네. 왜냐면 2승하면 끝나니까. 네. 그럼 B랑 A랑 다시 싸워서 A가 이겨서 A가 2승을 통해서 이기는 방법이 있지. 그럼 요거 확률이 얼마야? 16분의 1인데 맞아? 네. 거기서 어떻게 돼? 두 개를 자리 바꿀 수 있잖아. 곱하기 2. 맞아? 그래서 이건 지금 뭘 한 거냐면 처음에 A가 그 싸움을 해가지고 승부를 걸어서 처음에 이기게 되는 확률을 구한 거거든요. 네. 처음에 안 쉬고 경기를 한 걸 말하는 거예요. 이거 말고 없죠. 그럼 2분의 1이랑 뭘 더한 거죠? 8분의 1을 더한 거죠? 그럼 8분의 얼마야? 5예요. 알겠어요? 그럼 그 다음에는 우리가 뭐 해볼 거냐면 이게 첫 번째 경우고요. 그 다음 두 번째는 모르겠는데 7층에 안 계셔? 데스크 선생님한테 한번 말씀드려봐. 자, 두 번째는 뭐 해야 되냐면 A가 처음에 쉬었어. A가 처음에 쉬어서 B, C랑 싸운 거야. 그럼 B가 처음에 이겼어. 오케이? 창규야 여기 봐. 김근영 일어나. 아 진짜 죽을래? 아 죽여요. 졸림 자냐 이 멍청아? 안 됐어요. 여기 봐. 자는 거 맞았어요. 자 봐봐 여기 봐. 처음에 B가 이겼어. 처음에 B, C랑 싸워서 B가 이겼어. 그럼 B가 이겼으니까 A랑 붙어야 되지. 근데 거기서 B가 이기면 돼 안 돼? 안 되죠. 왜? B가 두 번 이면 끝나는 거니까. 그럼 A가 이겨야 되지. 예. 맞아? 그럼 이번에 A랑 누가 싸워? C. A랑 C랑 싸워서 또 A가 이겨서 끝날 수 있지. 네. 맞아? 다시 처음에 B, C랑 싸워서 B가 이겼어. 네. 맞아? 그 다음 A가 이겼어. 근데 A랑 그럼 또 C랑 싸워서 C가 이겼어. 그럼 C가 또 B랑 싸우는데 그래버리면 어떻게 돼? 안 되지. 그럼 B, C 중에 누가 이겨버리니까 안 되잖아. 그러니까 이 경우밖에 없다고. 아 그렇네요. 그럼 얘는 확률이 얼마야? 8분의 1인데 여기 B가 이길 수도 있고 C가 이길 수도 있으니까 곱하기 2를 하니까 4분의 1이 된 거죠.
누가 더 확률이 높아요? 왼쪽이 더 높잖아요. 그래서 A가 먼저 게임을 하는 것이 무조건 더 유리하다는 거예요. 알겠습니까? 맞아요. 그래서 이런 게임을 했을 때는 이런 게임 만약에 친구한테 하자 그러고 무조건 너희가 먼저 하면 돼. 근데 질 수도 있잖아. 아니 근데 아니 이제 확률이 더 높잖아. 아니, 근데 그게 잘 못할 수 있잖아요. 8분의 3학년도 진 거다. 됐어. 빨리 정리해봐. 범수야, 너희가 나 저런 얘기하는데? 여러분들. 아니 근데 솔직히 말했어. 난 너희보다 장기를 잘해가지고 야 장기 규칙을 몰라? 네. 나 초등학교 때만 애들이랑 장기 뒀던 기억이 나는데. 쌤 옛날 쌀이잖아요. 장기 체스. 그럼 요즘 뭐해? 21살이야. 네? 요즘 뭐해? 그럼 그런 거 애들끼리 모이면? 무조건 게임이냐? PC방 가요? 네, PC방 가요. 아. 근데 우리 때도 PC방은 있었는데 안 가. 근데 그때는 규현이는 자기 지문서 팔았어요. 안 애들이랑 좋은데 팔았잖아. 안 좋은 약간 그런 게 있지 않았어요? PC방 그때 안 좋지 않았지. 안 좋은 시선이 있지 않았어요? PC방에 대해서? 네. 아니 그때 막 처음 생겼을 때여서 그런 거 별로 없었던 것 같아. 거기서 막 아저씨들 담배 피지 않았어. 아 맞아 그런 거 있었지. 근데 그때는 어른들이 우리한테도 담배 심부름을 시켰었어. 아 진짜요? 진짜요? 그 피방에 있을 때 기억나는 게 어떤 아저씨가 나는 피방을 잘 안 갔거든. 네. 근데 친구들이 이제 피방 가면은 담배 하나만 사다 줘. 그리고 남은 돈 너 가져. 이게 짱이지. 근데 담배가 그때 1,700원이었거든. 그럼 2,000원 주고서 300원 가져 이런 거야. 그럼 300원이면 얼마 정도예요? 그때 300원이면 쌍쌍바 정도 하나 먹을 수 있는 거? 와. 한 1,000원 주고 담배 하나 사온 다음에 담배 기간이라고. 어? 아 1,000원 주고서 담배 하나 산 다음에 가지러 가면? 다른 사람들 준 적이 한 번도 없지. 왔는데. 미안해. 자 17번 문제 읽어봐. 근영아 어떻게 풀래 17번? 잘. 문제 이해했니? A와 B가 게임을 하는데 둘의 실력은 비슷하대. 30개씩의 금화를 걸었고 먼저 3번 이기는 쪽이 60개의 금화를 모두 가지기로 하였다. A가 2번, B가 1번 이겼대. A가 2번 이기고 B가 1번 이겼는데 여기서 시합을 중지한 거죠. 둘은 공정한 방법으로 금화를 나누기 위해서 파스칼에게 편지를 보냈더니 아래와 같은 답장을 보내왔대. 이거 어디서 들은 이야기인데? 파스칼의 답장이죠. A가 이겨서 금화를 가질 확률. 그럼 여기서 잘 봐봐. 그럼 이렇게 승부가 나 있는데 먼저 몇 번, 3번 이기면 3선승을 하면 게임이 끝나는 거예요. 그럼 A가 여기서 이길 확률을 구해야 되는데 A가 그 바로 다음번에 이길 수도 있고요. A가 처음에 졌어요. 그 다음에 A가 두 번째 이길 수도 있고 그 다음 B 해버리면 안 되죠. 그럼 이건 B가 이겨버리는 거죠. 이거 말고 다른 방법이 없죠. 맞습니까? 3선승을 하는 방법은. 그럼 이렇게 되는 확률은 지금 2분의 1이고 이렇게 되는 방법은 얼마예요? 4분의 1이고 얘도 4분의 1이죠. 요 다 더해서 1이니까 이거 틀린 거 아니에요? 네. 자 그러면 A가 이겨서 그 말을 가질 확률을 A라고 했는데 이게 얼마예요? 요게 A가 이기는 확률이고 요게 B가 이기는 확률이잖아요. 얼마예요? 4분의 3이죠. 그럼 B는 뭐죠? B가 이겨서 그 말을 가질 확률은 4분의 1이네요. 맞습니까? 그러므로 A는 몇 개의 금화를 가질 수 있는 거냐면 몇 개의 금화를 가질 수 있는 거죠? 그렇지. 60 곱하기 4분의 3으로 45개를 가질 수 있는 거고 D라고 하는 애는 15개의 금화를 가져갈 수 있겠죠. 간단한 문제네요. 이해했습니까? 그러면 이거 무슨 차례로 나열하는 거예요? 거기 A, B, C, D 순서대로 나열하라고 한 거예요. 쌤. 응. 쌤. 응? 그 X 빼기 1이랑요. 응. X 빼기 2랑요. X 빼기 3을 만약 전개하라 하면요. 응. 그냥 식으로 쭉 나타내면 되는 거 아니에요? 맞아요. 왜요? 맞죠? 정석 풀고 있어. 지운다. 안 보여. 안 돼요. 자 18번 빨리 봐봐. 안 했어. 아, 너 너가 그렇지. 뭐 치워? 너가 치워. 그냥 진짜 지워도 돼요 이제. 자 18번 어떻게 할까? 너 어디까지 줬어? 야 18번 봐봐. 갑과 을에게 한 변의 길이가 3인 정사각형망의 종이를 한 장씩 나누어주고 한 변의 길이가 1인 9개의 정사각형으로 나누게 한 다음 번호를 적게 했는데 갑과 을이 각각 하나의 번호를 선택해서 번호 칸을 색칠하게 한 후 두 사람의 종이를 받아 겹쳤을 때 색칠한 부분이 일치하지 않는 경우는 모두 몇 가지냐? 이게 무슨 말인지 이해하니? 아니 다시 한번 봐요. 문제를 다시 읽어봐. 자 봐봐. 여기 지금 몇 개의 칸이 있냐면 9개의 칸이 있어요. 네. 9개의 칸이 있는데 1, 2, 3 한 장씩 나누어주고 9개로 나눈 다음에 그림과 같이 번호를 적게 했대.
그래서 이렇게 번호를 각각 적은 거죠. 하나의 번호를 선택해서 거기 칸을 색칠하게 하는 두 사람의 종이를 받아 겹쳤을 때 일치하지 않는 경우는 모두 몇 가지냐고 물어봤어. 뭔 소리예요? 그럼 일치하지 않는 경우. 아 모르겠다. 자, 근데 회전이 가능하대. 잘 봐. 그러면 잘 봐. 갑이 예를 들어서 이 중에 어느 하나의 색을 칠할 거거든. 여기 봐. 이 중에 어느 하나의 색을 칠할 건데 여기 1을 칠했어. 근데 을이 만약에 2에 칠했다면 얘네들은 서로 받아서 겹쳤을 때 겹쳐질 수 있어요? 없겠죠? 없죠. 절대 없죠. 맞아요? 근데 만약에 을이 3을 칠했으면 겹쳐질 수 있어요? 네. 겹쳐질 수 있죠. 여기 1 칠하고 얘는 3 칠했는데 얘 회전해서 일로 만들 수 있잖아요. 그런 거. 맞아요? 그래서 일치하지 않는 경우는 모두 몇 가지냐고 물어봤으니까 그 경우의 수를 세면 되거든요. 자 그러면은 예를 들어서 갑이 만약에 1에 칠했을 때 그럼 어디에 칠해야지 겹쳐지지 않는 건지를 세면 돼요. 그럼 어디에 칠해 겹쳐지지 않아요? 2, 4, 5, 6, 8. 2, 4, 5, 6, 8 이렇게 5가지네요. 네. 맞습니까? 그러면 이런 경우가 또 몇 가지 있죠? 4가지. 1, 3, 7, 9니까 4가지 있죠. 네. 맞습니까? 얘는 20가지야. 일단은. 맞죠? 이해하죠? 그 다음 갑이 예를 들어서 뭐 2, 4, 6, 8 중에 이런 거 하나 칠했어. 그럼 얘는 어디 칠해야 돼? 1, 3, 5, 7, 9 이런 데 칠해야지 겹쳐지지 않겠죠? 그럼 얘도 2, 4, 6, 8 똑같으니까 얘는 역시 20가지죠. 이해했습니까? 그럼 만약에 갑이 5에 칠했어. 그럼 갑이 5에 칠했다면 을은 1, 2, 3, 4, 6 아무 데나 칠해도 되잖아요. 5만 빼고 얘 몇 가지야? 8가지죠? 그래서 겹쳐지지 않는 경우는 몇 가지야? 48가지. 그렇지 48가지라는 거예요. 이해했습니까? 네. 문제만 이해하면 어렵지 않죠. 자, 그 다음부터는 좀 쉬워요. 이제부터는 스피디 있게 한번 해봅시다. 안 돼, 쓰지 마요. 나 이거 사실 말하는 거 싫어. 네. 30번 있는 거. 지운다? 그래서 답은 48. 자, 19번. 자, 19번 뭐냐면 요 정사각형이 하나 있어요. 요 정사각형이 하나 있는데 얘가 A, B, C, D거든. 근데 요 내부에 P라는 점을 잡았을 때 요 DPC가 둔각삼각형이 될 확률을 구하래. 얘들아 둔각과 예각과 직각을 나누는 기준은 직각이잖아. 맞아? 둔각과 예각을 나누는 기준은 직각이니까 직각이 되도록 P를 어디에 찍는지만 생각해 보면 되거든. 그럼 여기 잘 봐봐. 이 DPC가 직각이 되려면 뭐가 필요해? 근데 DPC가 직각이 되도록 하고 싶으면 그 P는 어디 위에 있는 거죠? 가운데요? 중앙에. 중앙이요? 다시 DPC가 직각이 되려면 P는 어디 있을까요? 우리 3-2 다 배웠는데 땡 머리 좀 생각 좀 하고 얘기 좀 아니요 냉 땡땡 아니 P가 DPC가 직각이 되려면 P는 어디 위에 있어야 되는 거죠? 저번에 진짜. 아우 좀 머리는 다시. 왜 중점이에요? 어? 아니 DC를 뭐로 하는? 빗변으로 하는. 어? DPC가 직각이 되려면 P는 어디 위에 있어야 되냐고 이 정사각형 내부에서 DC를 DC를 밑변으로 하는. 밑변? 아니 DPC가 아니, 직각이 되려면 아니, 가운데 아니에요? 어디 가운데? 여기 딱 가운데? 딱 정사표 가운데 아니에요? 아니야. 아니에요? 되게 여러 군데 있을 수 있어. 그래요? 우리 3-2를 배웠잖아. 그럼 DPC가 직각이 되려면 DC가 뭐라는 거야? 지름에 대한 뭐? 원주가. 그렇지. 아. 원주가. 알겠어? 요 원 위에 P가 있어야지만 직각이에요. 알겠어요? 네. 그럼 여기 내부에 P가 있으면 무슨 삼각형이야? 둔각. 둔각. 여기 위에 있으면 얘가. 그럼 내가 구하고 싶은 거는 얘가 둔각 삼각형이 될 확률을 구하라고 했으니까 자 이런 확률을 뭐라 그러냐면 앞에서 우리가 계산이 가능했죠. 그런 걸 수학적 확률이라고 부르거든요. 근데 얘는 무슨 확률이냐면 얘는 셀 수 있는 것이 아니잖아요. 셀 수 있는 것을 확률로 계산하는 것이 아니라서 얘를 우리가 나중에는 기하학적 확률이라고 불러요. 들어봤나요? 아니요. 도형에서 어떤 넓이를 이용해서 확률을 계산하는 거. 그럼 얘는 일단 P가 떨어질 수 있는 전 영역의 크기. 그럼 분모가 뭐가 될까? 일단 확률이라고 하는 거는 원래 전체 경우의 수분의 특정 사건의 경우의 수잖아? 그럼 확률은 전체 일어날 수 있는 영역의 크기가 얼마야? 1이잖아. 맞아? 한 변의 길이 1인 정사각형이니까. 그럼 분모는 1이고 분자는 뭐가 돼야 돼? 요 영역의 넓이를 따지면 된다고. 그럼 얘는 반지름이 얼마인? 2분의 1인 반원의 넓이를 구하라고 하는 거지? 그럼 얼마야? 8분의 1 파이 이렇게 나오겠죠? 그 답은 그냥 8분의 1 파이 확률이에요. 이게 답이에요. 알겠습니까? 자, 이렇게 계산하는 걸 기하학적 확률이라고 부릅니다.
정리해두세요. 다시 한번 설명해. 뭘 다시 한번 설명하라는 거야. 다 했는데. 2분의 2분의 8분의 1파이 그 8분의 1파이라고요? 그러니까 분모는 1. P가 떨어질 수 있는 전 영역의 크기가 요 정사각형이니까 1. 그러면 P가 여기 내부에 떨어져야지만 둔각삼각형이 되잖아. 그러니까 그 영역의 크기. 그렇게 계산하는 걸 우리가 기하학적 확률이라고 부른다고. 이렇게 하면 8분의 1파이가 나오고. 네, 8분의 이게 1분의 8분의 8이잖아요. 반지름 길의 2분의 1인 반원의 넓이를 구하라고 했으니까. 됐어? 쌤 교훈이가 우리 버렸어요. 왜? 아니 나 원래 딴 애랑 논다 했잖아. 그랬어? 근데 니들이 그냥 오라며. 교훈이가 다 버렸어? 네, 저 송소했어요. 저는 손절이야. 교훈이가 반항식하네요. 아니 지워도 되나요? 진짜 쓰레기. 지운다. 야, 정신없어. 빨리. 자, 20번. 구획도 쓸까? 9개의 제비 중에서 2개의 당첨 제비가 들어있는 주머니가 있는데 하나, 두나, 세나, 세 사람이 이 순서대로 제비 뽑기를 하나씩 하고 뽑은 제비는 다시 넣지 않는다고 한대. 누가 당첨 제비를 뽑을 확률이 가장 큰지 구하려. 다 똑같아요. 저 알아. 다 똑같아요. 그렇지. 아, 역시 나 똑똑하네요. 내가 이거 예전에 그 메이플 스토리에서 봤거든요. 자, 그럼 답은 다 똑같아요. 당연하죠. 제비 뽑기를 하는데 만약에 먼저 뽑는 애가 유리하다면 누구나 다 먼저 뽑으려고 하겠죠. 그러니까 제비 뽑기를 했을 때는 먼저 뽑는 게 유리한 게 아니에요. 알겠습니까? 그러니까 천천히 기다렸다 뽑아도 상관없습니다. 근데 아까 같은 게임 상황에서는 게임을 먼저 하는 게 유리하다고 했잖아요. 그래서 우리가 확률 공부가 실생활에 가장 큰 재미를 가져다 주죠. 근데 실제로 계산을 통해서 한번 해볼게요. 만약에 하나부터 시작해서 제비 뽑기를 한다 그랬잖아요. 네. 하나가 당첨 제비를 뽑을 확률은 얼마예요? 9분의 2죠. 그럼 두나는 어떤 일이 생기는 거냐면 하나가 당첨 제비를 뽑았을 때 당첨 제비를 뽑을 수도 있고요. 맞습니까? 네. 하나가 당첨 제비를 못 뽑았을 때 당첨 제비를 뽑을 수도 있어요. 맞습니까? 여기 계산해 보면 분모는 72분의 얼마죠? 2, 14, 16 이렇게 되나요? 그럼 뭐로 약분되죠? 8로 약분됩니까? 그래서 역시 9분의 2예요. 알겠어요? 그럼 세나도 역시 마찬가지로 어떻게 되냐면 만약에 하나, 두나가 당첨 제비를 뽑으면 당첨 제비를 뽑을 수 없으니까 하나가 당첨 제비를 뽑지 못했어요. 그리고 두나가 당첨 제비를 뽑았고 본인이 당첨 제비를 뽑을 수도 있고요. 네. 하나가 당첨 제비를 하나 뽑았고 두나가 뽑지 못했고 뽑지 못한 몇 개죠? 8분의 7인가요? 그럼 얼마예요? 7분의 1 이렇게 될 수 있고 둘 다 당첨 제비를 못 뽑을 수도 있죠. 9분의 7, 8분의 6, 그다음 7분의 2. 요거 합을 구해줘야죠. 그럼 얘도 계산해 보면 결국은 9분의 2입니다. 그래서 하나, 두나, 세나가 모두가 다 당첨 제비를 뽑게 되는 확률은 다 9분의 2로 동일해요. 알겠습니까? 정리해 보세요. 답만 외우면 의미 없어요. 지워도 되나요? 아니요. 우리 빨리 하려고 그래. 다 할 때까지 쉬는 시간 없어요. 됐어요. 쉬는 시간 7시 10분까지 많이 못하면 쉬는 시간 없이 2교시 할 거예요. 쉬는 시간이 몇 번이요? 7시 10분까지요. 지금 너 거의 배웠어. 자, 21번. 자, 값을 두 사람이 1회에는 값, 2회에는 을, 3회에는 값, 4회에는 을. 그러니까 값을 순서대로 뭐 하자 그랬냐면 뭐 하재요 지금? 그래서 값을 순서대로 뭐 하재요? 값을 순서대로. 주사위를 던지는 놀이를 하자고 했죠? 그럼 주사위 던지는 놀이를 하는데 소수의 눈이 먼저 나오는 사람이 이기는 것으로 할 때 4회 이내에 을이 이길 확률을 구하래요. 그럼 주사위 눈 중에서 소수의 눈이 뭐가 있죠? 2, 3, 5. 그렇지, 2, 3, 5 있죠. 그럼 소수의 눈이 나오게 되는 확률은 얼마예요? 2분의 1이죠. 그러면은 4회 이내에 을이 이길 확률을 구하라고 했는데 그러면 1회, 2회, 3회, 4회. 그러면 1회째 갑에 소수의 눈이 나오지 않아야 돼. 2회째 을이 소수의 눈이 나와서 이길 수 있고 갑, 을, 갑 안 나오고 4회째 나와서 이길 수도 있죠. 네. 4회 이내라는 건 4회도 포함입니다. 그럼 이렇게 되는 확률 얼마죠? 안 나오게 되는 확률도 얼마예요? 2분의 1이니까 4분의 1이죠. 얘는 얼마예요? 16분의 1이죠? 둘이 더하면 얼마예요? 16분의 5. 이게 답입니다. 간단하죠? 아 이거 진짜. 아 왜? 지워도 되죠? 축구 문제 그건데. 자, 22번. 비가 온 다음 날에 비가 올 확률이 5분의 1이래요.
비가 온 다음 날에 비가 올 확률 이렇게 써줄게요. 그럼 비가 오지 않은 날에 비가 올 확률은 4분의 1이래요. 그럼 월요일에 만약에 비가 왔다면 그 주 수요일에 비가 오게 되는 확률은 얼마냐? 이게 질문이죠. 네. 그럼 경우를 좀 나열해 볼까요? 네. 비가 오고 안 오고. 올 수도 있고 오지 않고 올 수도 있고 이거 말고 없네요? 그러게요. 너무 쉽네요. 그럼 이거 얼마예요 확률이? 이거요? 이거 확률 얼마예요? 5분의 1, 5분의 1이잖아요. 네. 그러니까 25분의 1. 온 다음에 오지 않은 확률 얼마예요? 온 다음에 오지 않은 확률은 5분의 4죠. 아. 오지 않았는데 올 확률은 4분의 1이죠. 네. 그럼 둘이 더하면 5분의 1이죠. 25분의 5니까 25분의 6. 내가 구하고자 하는 확률은 25분의 6이죠. 알겠습니까? 간단하죠? 네. 빨리. 본겸 이해하나요? 23번 읽어봐. 문제. 뭐나 풀어왔네. 선생님 저기 3분의 1일 것 같아요. 응? 3분의 1일 것 같아요. 뭐가 3분의 1이야? 이거 답이에요. 25분의 6. 23번? 아, 정확히 자, 23번 보면 청량음료 회사의 연간 판매량은 그의 여름의 평균 기온에 크게 좌우되는데 과거 자료에 따르면 한 해의 판매 목표액을 달성할 확률은 그의 여름의 평균 그러니까 여기 뭔가 써 있냐면 목표액을 달성할 확률 여기 써 있는데 그의 여름의 평균 기온이 예년보다 높으면 0.8 비슷하면 0.6 낮으면 0.3으로 돼 있거든. 근데 일기예보에 따르면 내년 여름의 평균 기온이 예년보다 높게 되는 확률이 일기예보에 따르면 내년보다 높게 되는 확률이 0.4, 비슷한 확률이 0.5, 낮은 확률이 0.1이래. 이 달성할 확률을 구하라는 게 문제예요. 달성 확률. 이거 어떻게 계산할까? 자, 달성하게 되는 확률은 어떻게 계산할까? 경우의 수로 따져요. 어떻게 경우의 수로 해? 다 경우의 수. 그의 여름의 평균 기온에 크게 좌우된다. 과거 자료에 따르면 한 해의 판매 목표액을 달성할 확률이 그러니까 높았을 때 1개월 높아지면 이만큼의 확률로 달성할 수 있고 그러니까 어떻게 할 거냐면 전체에서 아예 달성하지 못할 확률을 빼주면 되거든. 오케이? 그럼 달성하지 못할 확률은 한번 구해볼게. 잘 봐. 그럼 1에서 달성하지 못할 확률을 뺄 건데 그럼 달성하지 못하게 되는 확률은 일기예보상 높게 되는 확률이 0.4래매. 그럼 이때 달성하지 못할 확률이 얼마야? 0.2. 그렇지 0.2. 이해했어? 네. 그 다음 비슷하게 되는 확률이 0.5지. 그때 달성하게 되지 못하는 확률이 0.4. 아, 3. 오케이? 그러니까 만약에 낮아졌어 달성하지 못하게 되는 확률은 0.7. 오케이? 얘를 계산하면 돼. 그럼 이거 계산하면 답이 0.65가 나오는 거예요. 이해했습니까? 이해하나요? 쌤, 네? 이거 해야 돼요? 해야죠. 완전 어려운. 이 수학 문제는 뭐냐면 두 사람이 1시와 2시에 1시간 사이에 만나기로 했대. 근데 먼저 온 사람은 나중에 오는 사람을 15분만 딱 기다리기로 했어요. 두 사람이 만날 수 있는 확률을 구하기로 했거든. 그러면 나오면 안 돼. 그냥 나오면 되잖아요. 아니지 만날 수 있는 확률을 구하래. 기다리는 시간이 15분만 딱 기다리고 한 거잖아. 얘도 우리가 숫자를 셀 수 있는 것이 아니니까 기하학적 확률을 계산하라고 하는 거거든. 그럼 만약에 범서랑 그다음에 규현이 법서래 범서랑 규현이가 있어. 안 나갈 거예요. 안 만날 거야? 그럼 얘가 1시 x분에 도착을 했다고 하고 네. 1시 y분에 도착을 했다고 해볼게요. 네. 그럼 요 차이가 15분 내로 돼야 돼요. 네. 맞아요? 그러니까 x 빼기 y의 차이 요 차이가 15분 내로 되는 확률을 구하라는 게 질문이에요. 근데 x랑 y가 가질 수 있는 값은 얼마예요? 1시부터 2시 사이에 왔다 갔다 한다며. 왜? 그렇지. x랑 y가 각각 가질 수 있는 값은 0부터 각각 60 사이거든? 이해하니? 그럼 이 전체 영역분에 얘를 만족하는 영역의 넓이를 찾으라가 질문이야. 그럼 30 아니에요? 잘 봐. 그럼 얘를 그림을 그려야 되는데 이거 여러분들 해본 적이 없을 것 같거든요. 자, x, y 이렇게 하겠습니다. 그럼 x도 0부터 60까지 가질 수 있고 y도 0부터 60까지 가질 수 있지. 그럼 이게 x, y가 존재할 수 있는 전 영역의 크기거든. 그러니까 분모는 3600이야. 이해했습니까? 네. 60 곱하기 60이니까. 근데 얘를 만족시켜야 한다 그랬죠. 그럼 얘라고 하는 거는 자, 이거 절대값 풀 수 있나요?
네. 그럼 이 x-y가 15보다 작거나 같거나 어떻게 돼야 돼? 그렇지, 마이너스 15보다 크거나 같아야 되죠. 그럼 내가 이 그림을 그려줄 거거든요. 잘 보세요. 그럼 y는 x 플러스 15보다 작거나 같아야 되죠? 그럼 x 플러스 15는 요거예요. 이해했습니까? 그거보다 작거나 같다. 그 다음 얘는 y는 x 마이너스 15. 그럼 여기가 x 마이너스 15니까 x 마이너스 15니까 어디야? 여기죠? 이렇게 그려지겠죠? 맞아요? 여기가 15. 요거보다 y는 x 마이너스 15보다 크거나 같다. 그러니까 내가 이 xy가 이 별 표친식을 만족하는 영역의 크기는 바로 요 영역을 말하는 거죠. 네. 이해했습니까? 그럼 요 영역의 넓이를 찾아야 되는데 여기 지금 x좌표가 45거든요. 그럼 어떻게 되죠? 여기가 지금 45 곱하기 2분의 1 한 거에 또 2배 해줘야 되죠? 맞아요? 그럼 얘는 3600에서 뭘 빼주면 되냐면 45의 제곱 빼주면 되죠. 그럼 45의 제곱이 얼마인가요? 45 곱하기 45 해봐. 5, 25, 4, 5, 20 이렇게 되거든? 2025? 얘는 이제 빼보면 돼요. 얘가 얼마 나오냐면 16분의 7 나옵니다. 아시겠습니까? 이게 답이야. 얘를 우리가 이제 기하학적 확률이라고 부르는 거죠. 우리 만날 확률 영시네. 나도 엄마 나도 만나. 0이야 엄마. 지울게요. 네, 지워. 지워도 돼요? 네? 1분이에요. 그거 어쩌라고요? 그냥 지난 만큼 시간 조금 주시면 자, 25번 보면은 전구의 불을 켜고 끌 수 있는 스위치 단추가 3개가 있는데 오른쪽으로 두면 전구는 켜지고 다시 왼쪽으로 두면 꺼지는데 주사위를 던져서 1이 나오면 1번 스위치 전구를 바꾸고, 자, 1이 나오면 1번 스위치를 바꾸고, 2, 3, 5가 나오면 2번 스위치를 바꾸고, 4와 6이 나오면 3번 스위치를 바꾸재. 그럼 모두 꺼진 스위치를 3번 바꿔서 모두 켜지게 되는 확률을 구하래. 이건 쉽네요. 맞아요? 그럼 이게 지금 1번 스위치가 나와서 1이 나와가지고 1번 스위치가 켜지게 되는 확률이 얼마예요? 빨리 대답해 하시죠. 1이 나와서 6분의 1이죠. 아 6분의 그 다음 2, 3, 5가 나와서 2번 스위치가 켜지게 되는 확률은 2분의 1이죠. 얘는 3분의 1이죠. 네. 근데 1, 2, 3번 모두 다 켜져야 된다며. 순서를 어떻게 하면 돼? 바꾸는 거 몇 가지? 1, 2, 3. 까지. 그치, 6가지. 답은 6분의 1. 이게 답이에요. 그만.